वेलकम बैक टू माय चैनल स्वाति ब्लॉग अंदर एला चाल बहुनांदर एला कमेंट बॉक्स कानल फर्स्ट टाइम चूसते प्लीज सब्सक्राइब चेसुकोंडी नीनु मीशो पर्चे ब्यूटिफुल पट्टु सारीस अंडी अवेला वच्चायो ना रिव्यू अने तो शेर चेस्तानु इंकेंदुकु आलस्यं वीडियो कलिपोदामा फ्रेंड्स इदे फर्स्ट सारी अंडी इदे बनारसी सारी ओपन चूपिस्तानु सारी एला वच्चिंदो इदे मन की सारी ओक स्टार्टिंग पार्ट अंडी मन सारी लो एलांटी प्लेन पार्ट इव्वलेदंडी पैन वच्चेसि मन की गोल जरी वीविंग अनेदि इच्चारु चूसरे कलर वे ग्रीन कलर ग्रीन कलर मीद मन की वैट कलर फ्लवर्स अच्छा वैट कलर जरी तो फ्लवर्स इच्छा चूडी फ्लवर्स अने चाला इच्छा अंड लीव्स इच्छा चूडी फ्लवर्स अंड लीव तो ओवराल शारी मोतम इलाने वी क्ला क्वालिटी मतलब चाल बहुत चाल बहुत स्टिफ असल लेदी मंद उ क्ला चूसर कदा किंद वे बाटिल ग्रीन कलर मीद मन की गोल जरी वी मैंगोस अंड लीव्स इच्छा चूँ बॉर्डर चला इच्छा बॉर्डर हाइलाइट अच्छे चाल बच्चे बॉर्डर चला चूसर कदा सारी मीशो ट्रेंडिंग कदमी सारी चाल बचिंदी सारी चाल बहुत दींट चाल कलर्स अभी नीन वे ग्रीन कलर दिप्चा फेस्टिवल का फंक्षन का चाल बहुत मन का मम्मी वाली वेसको चाल बहुत इधर फ्राक्स बहुत किंद बॉडी कदा चाल बहुत स्टिफ असलेदी सारी चाल क्ला क्वालिटी चूडी चाल बच्चे मंद क्ला क्वालिटी ओवराल शी चूँ चूसरा बॉडी चाल इच्छी फ्लवर्स चूसरा चाल दगर मन की दूर का असल इवेदी फ्लवर्स डिजन अने चला दगर दगर चाल बच्चर चूसरा इधे मन की पलू पट इच्छा चूँ पलू पट मन की रेड कलर ऐसी रेड कलर मीद मन की इकडे गोल पैन वे मन की गोल जरी इच्छा इकडे मन की वैट सिल्वर जरी ऐसी मतलब सिल्वर जरी तो इच्छर चूँ बॉर्डर चूँ बॉर्डर मन रेड कलर इच्छा इधे ब्लौज पीस ब्लौज पीस मन रेड कलर इच्छा पैन चूँ गोल जरी बीविंग अच्छा मध्य वे मन की वैट कलर फ्ला बुटीस ब्रोकेट इच्छा ब्लौज मत ओवराल ब्लौज क्वालिटी चाल बहुत चाल बच्चर चूसरा मन की पलू इला ब्लौज इला हाँ चाल बहुत हाँ पेटे बहुत मैं डिजन पे स्टिचे ब्लौज चाल बहुत చూడండి బ్లౌజ్ ఒక బ్యాక్ సైడ్ మనకు రెడ్స్ రావడం అలా అవసరం చాలా బాగా ఇచ్చారు ఫినిషింగ్ ఇది పల్లు ఒక బ్యాక్ సైడ్ ఉంది ఇది సారీ ఒక బ్యాక్ సైడ్ కొంచెం రెడ్స్ వచ్చేలాగా అయితే అనిపిస్తున్నాయండి అంటే ఫినిషింగ్ ఇవి కట్ చేసినట్టు ఉండండి ఇవి కొంచెం రెడ్స్ వచ్చేలాగా అయితే ఉంది బట్ ఆల్ ఓవర్ ద సారీ మాత్రం చాలా బాగుందండి మంచి లుక్ అయితే ఉంటుంది మనం సారీ వేసుకుంటే ఫంక్షన్స్ కాని ఫెస్టివల్ కాని చాలా బాగుంటుంది చూడండి చాలా బాగుంది కదా చాలా బాగుంది సారీ మనం వేసుకున్న మమ్మీ వాళ్ళు తీసుకున్న చాలా బాగుంది సారీ చాలా బాగుందండి ఈ సారీ కూడా చాలా బాగుంది సారీ ఇది 875 అలా వచ్చిందండి బడ్జెట్ అని చెప్పొచ్చు చాలా అంటే చాలా బాగుంది క్లాత్ ఒక క్వాలిటీ కాని జరీ కాని చాలా బాగా ఇచ్చారండి చాలా బాగుంది క్లాత్ ఇది అసలు పల్చకలేదు స్టిఫ్ కాకులేదు చాలా బాగుందండి चूसर कदा मन को प्लेन पार्ट इवे एला प्लेन पार्ट अने चाल बच्चे सारी चूसर कदा सारी अच्छे ना चाल बचिंदी नचते ना 100% रिकमेंड मैं नैक्स्ट सारी वे इदी इदे काटन सिल्क सारी अंडी सारी ओपन चे चूपा सारी एला वो इधी मन की सारी ओक स्टार्टिंग पार्ट अंडी सारी ओक स्टार्टिंग पार्ट मन की ब्लौज पीस इच्छी सारी वे ब्लू कलर अंडी ब्लू कलर मीद मन की गोल जरी वीविंग अने చూడండి ఇది పిక్ లో అయితే చాలా బాగా చూపించారండి చాలా బాగా వస్తుంది అనుకున్నాను బాగుంది బట్ మనకంటే మమ్మీ వాళ్ళకి కాని మన అమ్మమ్మ నాన్నమ్మ వాళ్ళకి కాని చాలా బాగుంటుంది ఈ సారీ మధ్యలో వచ్చేసి మనకి ఇలా లీవ్స్ అనేది ఇచ్చారండి గోల్ జరీ లీవ్స్ అనేది ఇచ్చారు కింద వచ్చేసి మనకి బాడీ లా ఇచ్చారు బార్డర్ లో ఇక్కడ గోల్ జరీ లీవ్స్ అనేది గోల్ జరీ ఫ్లవర్స్ అండ్ లీవ్స్ అనేది ఇచ్చారు మళ్ళీ కింద లీవ్స్ అనేది ఇచ్చారు చూడండి సారీ చూసారా సారీ మొత్తం చూడండి ఓవరాల్ గా
పిక్ లో మాత్రం చాలా బాగా చూపించారండి, చాలా బాగా వస్తుంది అనుకున్నాను. బాగుంది బట్ క్వాలిటీ అన్ని బాగున్నాయి. మనకంటే మమ్మీ వాళ్ళకి కానీ అమ్మమ్మ నాన్నమ్మ వాళ్ళకి కానీ బాగుంటుందండి ఈసారి. వాళ్ళకు కూడా ఫంక్షన్స్ కానీ వాటికి కానీ చాలా బాగుంటుంది. దీంట్లో ఇది ఒక కలర్ ఉందండి, చూసారా సారి. క్లాత్ ఒక క్వాలిటీ కూడా చాలా బాగా ఇచ్చారండి, బాగుంది. మనకి బనారస్ సిల్క్ ఎలా ఉంటుందో సేమ్ అలానే ఉందండి క్లాత్ ఒక క్వాలిటీ, చూసారా. ఇక్కడ పైన మనకి లీవ్స్ అనేది ఇచ్చారు, మధ్య మధ్యలో మనకి లీవ్స్ అనేది ఇచ్చారు. స్టిఫ్ గా అసలు లేదండి సారీ, చాలా వెయిట్లెస్ గా ఉంది, చూసారా. ఇది వచ్చేసి మనకు పళ్ళు, పళ్ళు వచ్చేసి మనకి రెడ్ కలర్ ఇచ్చారండి. రెడ్ కలర్ మీద మనకి సారీ బార్డర్ లో ఎలా ఇచ్చారో అలానే గోల్డ్ జరీ వివింగ్ అనేది ఇచ్చేసి లీవ్స్ అనేది ఇచ్చారు. ఇక్కడ చూసారా, ఇక్కడ కూడా లీవ్స్ అనేది ఇచ్చారు, చూసారా. ఇక్కడ థ్రెడ్స్ అనేది ఇచ్చారు, చూసారా. టెజల్స్ అనేది ఇచ్చారు ఇక్కడ శారీలో, చూసారు కదా టెజల్స్ అనేది ఇచ్చారు. వచ్చేసి శారీ యొక్క బ్యాక్ సైడ్ అండి, చూడండి శారీ యొక్క బ్యాక్ సైడ్. ఇది మనకి శారీ యొక్క బ్యాక్ సైడ్ అండి. కొంచెం దారాలు అయితే వచ్చేలాగా ఉందండి కొంచెం, బట్ చాలా బాగా వచ్చిందండి శారీ, చాలా బాగుంది. కానీ ఇంకా నేను బాగా వస్తుంది అనుకున్నాను. ఇది అరౌండ్ 700 అలా పడిందండి, వర్త్ ఇట్ అని చెప్పొచ్చు. బ్లూ కలర్ కదా, చాలా బాగా హైలైట్ అవుతుందండి ఫొటోస్ లో, కానీ చాలా బాగా వస్తాయి ఫొటోస్ అవన్నీ, చూసారా. ఇది వచ్చేసి మనకు బ్లౌజ్ పీస్ అండి. బ్లౌజ్ పీస్ కూడా మనకు ప్లెయిన్ గా ఇవ్వకుండా శారీలో ఎలా అయితే బార్డర్ ఇచ్చారో సేమ్ అలానే బార్డర్ ఇచ్చారండి. గోల్డ్ జరీ వీవింగ్ అని ఇచ్చేసి మధ్యలో మనకి లీవ్స్ అనేది ఇచ్చారు, చూసారా. ఇక్కడ మధ్య మధ్యలో కూడా మనకి లీవ్స్ అనేది ఇచ్చారు. బ్లౌజ్ యొక్క క్వాలిటీ కూడా చాలా బాగా ఇచ్చారండి. శారీ యొక్క క్లాత్ ఎలా ఉందో బ్లౌజ్ క్లాత్ కూడా సేమ్ అలానే ఉంది, చూసారా. మనకి శారీలో ఎలా ఇచ్చారో సేమ్ ఇక్కడ కూడా అలా ఇచ్చారు. హ్యాండ్స్ కి చాలా బాగుంటుందండి. ఇక్కడ వచ్చేసి మనకి బిగ్ లీఫ్ ఇచ్చారు గోల్డ్ జరీ తోటి. కింద సేమ్ పైన ఎలా ఇచ్చారు బార్డర్, కింద కూడా అలా ఇచ్చారండి సేమ్, చూసారు కదా ఫ్రెండ్స్. ఈ రోజు వీడియో 2 శారీస్ చాలా బాగా వచ్చాయండి. మీకు నచ్చినట్లయితే నేను 100% రికమెండ్ చేస్తానండి. వీటి కోర్స్ అండ్ ప్రైజెస్ అనేవి నేను స్క్రీన్ పైన ఇస్తాను అండ్ డిస్క్రిప్షన్ బాక్స్ లో కూడా ఇస్తాను, ఒకసారి చెక్ చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ అనేది ప్రెస్ చేయండి. నేను ఇలా వీడియో పెట్టగానే మీకు అలా నోటిఫికేషన్ అనేది వస్తుంది. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ ఫ్రెండ్స్.